హాయ్ హలో మామ, నేను మీ రాజా వీరభద్ర పవర్ టూల్స్ మెకానిక్ వెంకటేషన్ మామ. ఈరోజు మన దగ్గరికి పవర్ బోల్డ్ 600 మోడల్ మిషన్ రిపేర్కి వచ్చింది. పవర్ సప్లై స్విచ్ కంప్లైంట్ వచ్చింది మామ. స్విచ్ మార్చేసాను. ఇది చాలామంది యూజ్ చేసుకోవచ్చు. కార్పెంటర్స్, వెల్డర్స్, హౌస్ పర్పస్లో కూడా అది మిషన్ యూజ్ చేసుకోవచ్చు మామ. సో ఈ కరెంట్ మిషన్స్ కావాలంటే మన దగ్గర ఉంటాయి. మన దగ్గర రిపేర్ కూడా జరుగుతుంది. కొత్త మిషన్లు కూడా అవైలబుల్గా ఉంటాయి. రేటు కూడా చాలా రీజనబుల్గా ఉంటాయి. అంతేకాకుండా మన షాపు చాలామంది అడ్రస్ అడుగుతున్నారండి. అడ్రస్ కూడా నేను ప్రతి వీడియోలో మీద మెన్షన్ చేస్తున్నాను మన షాప్ అడ్రస్. సో ఈసారి నేను చూసి నెంబర్ కూడా ఇస్తాను. ఎవరికైనా చిన్న ఫోన్ చేయొచ్చండి. ఇంకా మన షాప్ దగ్గర చాలా మిషన్స్ కొత్త మోడల్స్ ఉంటాయి. ఎవరికైనా కావాలంటే మన షాపుకు రండి. థ్యాంక్ యూ. మీరే కాకుండా మన వీడియోలు చూసే ప్రతి ఒక్కరు మనకు ఒక లైక్, సబ్స్క్రైబ్ చేయండి. మీ వల్ల ఈ వీడియో 10 మందికి వెళ్తుంది. సో మన షాప్ అడ్రస్ అనేది అందరికీ తెలుస్తుంది. థ్యాంక్ యూ.